بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، والسلام عليكم ورحمة الله وبركاته. އަދި މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ޝުކުރު ކުރުމާ ބެހޭ ގޮތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތްތައް ހަނދާންކޮށް، އެ ނިޢުމަތްތަކަށް ޝުކުރު އަދާކުރުމާ ބެހޭ ގޮތުން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި މައުޟޫޢަކީ ހަގީގަތުގަ އެ މަޤްޞަދަކަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދުނިޔޭގަ ލެއްވި މައިގަނޑު މަޤްޞަދު ހަނދާންކޮށްދޭ މައުޟޫޢެއް. ދުނިޔޭގެ އިންސާނު އެކަލާނގެ ލައްވާފަވަނީ، އެކަލާނގެ އިންސާނާޔަށް ދެއްވި އެންމެހާ ކުދިބޮޑު ނިޢުމަތްތަކަށް ޝުކުރު އަދާކުރުމަށްޓަކާ. އޭނާގެ ބަހާއި ޢަމަލުން، އަދި އޭނާގެ އިޢްތިޤާދުން، އޭނާގެ ހިތާއި ދުލާއި، އޭނާގެ ބޭރުފުށު ގުނަވަންތަކުން އެ ނިޢުމަތްތަކަށް ޝުކުރު އަދާކުރުމަށްޓަކާ. ނިޢުމަތްތަކަށް ޝުކުރު އަދާކުރުން ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރުގަ، އެ ނިޢުމަތްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ހަނދާންކުރަން ޖެހޭ، އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތްތައް ހަނދުމަކޮށްގެން އެ ނިޢުމަތްތަކަށް ޝުކުރު އަދާކުރެވޭ. އެހެންނޫނީ އިންސާނާ ވާނީ ޣާފިލުކަމެއްގެ ތެރޭގަ. އެ ނިޢުމަތްތައް އޭނާގެ ހިތްމައްޗަށް ނުގެންނަންޏާ، އެ ނިޢުމަތްތަކާމެދު އޭނާ ވިސްނާ ފިކުރު ނުކުރަންޏާ، އެ ނިޢުމަތްތަކަށް އޭނާ ޝުކުރު އަދައެއް ނުކުރާނެ. އަދި އެ ނިޢުމަތަކުން އެ އިންސާނާ މަޙްރޫމް ކުރެވިއްޖެ ކަމުގަ ވާ ނަމަ، އެ އިންސާނާ ހުންނާނެ ޙާލަތު އޭނާގެ ހިތްމައްޗަށް ނުގެންނަ ކަމުގަ ވާ ނަމަ، އަސްލު ހަގީގަތުގަ އެ ނިޢުމަތު އަގު އޭނާއަކަށް ވަޒަން ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތްތަކުގެ މަތިން ހަނދާން ކުރަންޖެހޭ. ކޮންމެ ދިމާލަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލިޔަސް، އެކަލާނގެ ނިޢުމަތްތައް މިވަނީ ވަށައިން ފެންނަން. އެހެންވެ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا. އަދި ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތްތައް ގުނާ އަދަދު ކުރަން އުޅުނަސް އެއީ ތިޔަބައިމީހުންނަށް ވާނެ ކަމެއް ނޫނޭ. އަޅުގަނޑުމެންގެ ވަށައިގެން ލެއްވިފައިވާ އެއްގަމުގަ ﷲ ތަޢާލާ ލައްވާފައިވާ ގަސްގަހާގެއްސާއި، ރިޒްޤުގެ އެންމެހާ ވަސީލަތްތައް އުޑުން އެ އިލާހު ފެން ބާވާ ލައްވާ އެ ފެނުގެ ޒަރީޢާއިން އަޅުގަނޑުމެންނަށް އެކި އެކި ގޮވާމާއި މޭވާގެ ބާވަތްތައް އެކަލާނގެ ލައްވާފަވަނީ އެއީ ﷲގެ ނިޢުމަތް. އަޅުގަނޑުމެންގެ ވަށައިގެން ކަނޑު ލައްވާ، އެ ކަނޑުގަ އެތައް ބައިވަރު ނިޢުމަތްތަކެއް ލައްވާފަވަނީ ހަމަ އަޅުގަނޑުމެންނަށްޓަކާ. އެއީ، އެއިން އެއްވެސް ނިޢުމަތެއް އަޅުގަނޑުމެން އަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދަވައިފި ނަމަ، އަލުން އަނބުރާ އެއްވެސް ފަރާތަކަށް އެ ނިޢުމަތް ގެނެސްދެވޭނެ އެއްވެސް ފަރާތެއް ނެތް ގޮތުގަ. ކިތަންމެ ކުޑަކުޑަ ނިޢުމަތެއް ކަމުގަ ވިޔަސް. އަދި ކޮބާތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ ލައްވާފައިވާ ހުރިހާ ތަކެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވަނީ އިންސާނާޔަށް ޚިދުމަތް ކުރާ އެއްޗެއް ގޮތުގަ. އެއީ ކުޑަކުޑަ ފަނިފަކްސާއެއް ކަމުގަ ވިޔަސް، ކުޑަކުޑަ ސުއިއްޕެއް ކަމުގަ ވިޔަސް، ކޮންމެ ސިފައެއްގަ އިންސާނާޔަށް އެ ޚިދުމަތް ކުރާނެ. އެއްގޮތަކީ އެ އިންސާނާޔަށް ސީދާ ގޮތެއްގަ އެއިން މަންފާ ޙާޞިލުވުން، އަނެއް ގޮތަކީ ނުސީދާ ގޮތެއްގަ އިންސާނާ އެއިން މަންފާ ޙާޞިލު ކުރާ އެއްޗަކަށް އޭގެ ޒަރީޢާއިން ފައިދާ ޙާޞިލުވެގެން އިންސާނާ އޭގެ ލާބައާއި މަންފާވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޅި މި ނިޒާމް ބައްޓަން ކުރައްވާފަވަނީ ބިމުގަ ލެއްވި ހުރިހާ ތަކެއްޗެއް އިންސާނާޔަށް ޚިދުމަތް ކުރާ އެއްޗެއް ގޮތުގަ ލައްވާފަ. އިރުހަނދާއި ތަރިތައް އިންސާނާ ޚިދުމަތް ކުރާ ގޮތުގަ ލެއްވި. ކޯރުތައް އިންސާނާ ޚިދުމަތް ކުރާ ގޮތުގަ ލެއްވި. ގަސްގަހާގެހި އިންސާނާ ޚިދުމަތް ކުރާ ގޮތުގަ ލެއްވި. މޭވާގެ ބާވަތްތައް އިންސާނާ ޚިދުމަތް ކުރާ ގޮތުގަ ލެއްވި. އަޅުގަނޑުމެންގެ މައްޗަށް ޖެހެމުން މިދާ ވައިރޯޅި އެއީ އިންސާނާ ޚިދުމަތް ކުރާ އެއްޗެއް ގޮތުގަ ލެއްވި. އުޑުން ފެން ވެއްސެވި އިންސާނާ ދެއްވި ނިޢުމަތެއް ގޮތުގަ ކަނޑުގަ ރޯދި ލައްވާ، ކަނޑުގެ އޮއެވަރާއި، ކަނޑުގެ ރާޅާއި، ހުރިހާ ތަކެއްޗެއް ކަލާނގެ ލެއްވީ އެ އިންސާނުންނަށްޓަކާ. ކަނޑަކީ އިންސާނާއަށް ދަތުރު ކުރަން ފަސޭހަ ތަނެއް ގޮތުގަ، އިންސާނުން ދަތުރު ކުރާ ނާޒޯނގު ފަހަރު އުފުލިފާ ހުންނަ ގޮތުގަ އެކަލާނގެ ކަނޑު ލައްވާފަވަނީ ހަމަ އިންސާނާއަށްޓަކާ. އެހެން އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ޢިލްމީ ފެންވަރު މައްޗަށް ދިޔަ ވަރަކަށް އޭނާއަށް ﷲގެ ނިޢުމަތްތަކުގެ އަގު ބޮޑަށް ވަޒަން ކުރެވޭ. އެހެންވެ ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކައުނުގެ އެކަލާނގެ ލައްވާފައިވާ އެތައް ބައިވަރު ޙަރަކާތްތަކާ، މި ކައުނުގަ ލައްވާފައި އެތައް ބާރަ މަޚްލޫޤާތްތަކެއްގެ ތަރުތީބުގެ ވާހަކަ ބަޔާން ކުރައްވާ، އެ ނިޢުމަތްތަކުގެ ވާހަކަ ބަޔާން ކުރާފަ އަންގަވާފަވަނީ، إنما يخشى الله من عباده العلماء. ހަމަކަށަވަރުން ﷲ އަށް ބިރުވެތިވާކަން ކަށަވަރީ އެކަލާނގެ އަޅުތަކުންގެ ތެރެއިން ޢިލްމުގެ އަހުލުވެރިން. ކޮންމެ ފަންނެއްވިޔަސް، ކޮންމެ ކަމަކާ ބެހޭ ޢިލްމެއްވިޔަސް، ފަންނެއްވިޔަސް، އެ ޢިލްމު އޭނައަށް އެނގި، އެ ޢިލްމުގެ އަސްލު ޙަޤީޤަތަށް އޭނަ ވާޞިލުވެއްޖެ ކަމުގަ ވާ ނަމަ، އެ ޢިލްމެއްގެ ޒަރީޢާއިން އޭނަ އެނގި ކަށަވަރުވެގެން ދާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމާއި، އެ އިލާހުގެ މަތިވެރިވަންތަކަމާއި، ހައިބަވަންތަކަން އެ އިލާހު އިންސާނަށް ދެއްވާފާ މަތިވެރި ނިޢުމަތް. އޭގެ މައްޗަށް އޭނާ ޝުކުރު އަދާ ކުރާނެ. އެއީ ބިމުގެ އަޑިޔާ ބެހޭ، ބިމާ ބެހޭ ޢިލްމު ކަމުގަ ވިޔަސް، ޖައްވާ ފަޒާޔާ ބެހޭ، މަޚްލޫޤާތްތަކާ ބެހޭ ޢިލްމު ކަމުގަ ވިޔަސް، ގަސްގަހާ ގެއްސާ ބެހޭ ޚާއްޞަ ޢިލްމެއް ކަމުގަ ވިޔަސް، އަދި ޑޮކްޓަރީ ގޮތުން އިންސާނާގެ ހަށިގަނޑާ ބެހޭ ޚާއްޞަ ޢިލްމެއް ފަންނެއް ކަމުގަ ވިޔަސް، ކަނޑުތަކާ ބެހޭ ހޯދުމެއް ކަމުގަ ވިޔަސް، މި ހުރިހާ ހޯދުމަކުން ދޭހަކޮށްދެނީ ﷲ ގެ މަތިވެރިވަންތަކަމާއި، އެ އިލާހުގެ ކުޅަދުންވަންތަކަން، އަދި އެ އިލާހުގެ އަޅުތަކުންގެ މައްޗަށް އެ އިލާހުގެ އޯގާވަންތަކަން ދޭހަކޮށްދެނީ. އެނޫނީ ކިހިނެއްތޯ؟ މިއޮއްބޮޑު މާސިންގާ ކައުނު އިންސާނާ ޚިދުމަތްކުރާ އެއްޗެއް ގޮތުގަ އޭގެ ތެރެއިން ހަމަ އެއްވެސް އެއްޗެއް ﷲ ކަނޑައަޅުއްވާފަ މިވާ އުސޫލުން ބޭރުވެގެން އެހެން ދިމާލަކަށް ޙަރަކާތްކުރާތީ ނުފެނި، އެއް ވާމަކަށް އެއް މިންގަނޑެއްގަ އެއް ފަރާތެއްގެ އެންގެވުމުގެ މައްޗަށް ޚިދުމަތްކުރަމުން މިދަނީ އެ މަޤްޞަދު ޙާޞިލު ކުރުމަށްޓަކައި. އެހެން ނޫނިއްޔާ ފެންނާނެ. އަޅުގަނޑުމެންނަށް މި ކައުނުގެ ތެރޭގަ އިދިކޮޅު ފަރާތް، އެ މަޤްޞަދާ ޚިލާފު ފަރާތް، އެކަމް އެ މަޤްޞަދާ ޚިލާފު ފަރާތެއް ނުފެނޭ މި ކައުނުގެ ތެރެއަކު. ހަމަ ހުރިހާ ތަކެއްޗެއްވެސް އެ އެއްޗެއް އަދާކުރަންޖެހޭ ޒިންމާ ވަޒީފާ އަދާކުރަމުން ދަނީ، އިންސާނާ ބިމުގަ ލައްވާ، އިންސާނާއާ ﷲ ތަޢާލާ ޙަވާލު ކުރެއްވި މަތިވެރި މަސައްކަތް، ﷲ އެއްކައުވަންތަކޮށް އެ އިލާހަށް ޝުކުރު އަދާކުރުމުގެ މަސައްކަތަށް އެހީތެރިވުމަށްޓަކައި. އެންމެ ޢިލްމުވެރިން ވިދާޅުވޭ، އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފަވޭ، މި ކާއިނާތުގަ ވާ އެންމެ ބޮޑު ޙަޤީޤަތަކީ، އެންމެ ބޮޑަށް މި ކާއިނާތުން ފާހަގަކުރެވޭ އެއްޗެއްގެ އަސަރު އެންމެ ބޮޑަށް ވާޟިޙުވެފައިވާ އަސަރަކީ މި ކާއިނާތުގަ ވާ ލޯބީގެ އަސަރެއް. އަލްޙުއްބު، ލޯބި އެއީ މި ކާއިނާތުގަ ވާ އެންމެ ވަރުގަދަ ބާރަކީ. އެއީ ކިހިނެއްތޯ؟ އަޅުގަނޑަށް މި ފެންނަނީ ކުރިން އިޝާރާތްކުރި ފަދައިން މާސިންގާ ބޮޑެތި މަޚްލޫޤާތްތައް އެކެތި އަނެކެއްޗާ ފުށުނާރާ ކޮންމެ އެއްޗެއްވެސް އެއްޗެއް ހުންނަންޖެހޭ ތާކު ހުރެގެން، އެ އެއްޗެއްގެ ޒިންމާ އަދާކުރަމުން މުޅި ކާއިނާތުގަ އެއްޗެހި އެނބުރެމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފައިވާ ތަންތަނުގަ ވަގުތުތަކުގަ އެއްވެސް ކަހަލަ ފުށުއެރުމެއް ނެތި މުޅި ކާއިނާތު އެނބުރެމުން ދައުރުވަމުންދާ މަންޒަރު. އެކެތި އަނެކެއްޗާ ގުޅިފައިވާ އިޖްތިމާޢީ ގުޅުމަށް މިހުރިހާ ތަކެއްޗެއް މި ދޭހަކޮށްދެނީ، ކާއިނާތުގެ ވެރި ރައްބުގެ ލޯބީގަ ޤުރުބާވަމުންދާ މަންޒަރު. ހަމަ އެއްވެސް އެއްޗެއް އެ ލޯބިން އެކަހެރިވެގެން ނައްޓާގެން ނުދޭ. އެއްވެސް އެއްޗެއް އެއާ އިދިކޮޅު ހަދާތީ ނުފެންނާނެ އަޅުގަނޑުމެން މުޅި މި ކާއިނާތުގަވެސް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކާއިނާތު ލައްވާފަވަނީ، މަޚްލޫޤާތަށް ލައްވާފަވަނީ އިންސާނާޔަށް ޚިދުމަތް ކުރުމަށްޓަކާ، އިންސާނާ އެ ނިޢުމަތްތަކަށް ޝުކުރު އަދާ ކުރުމަށްޓަކާ. އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރާނަމަ އެނގޭނެ. ޤުރުއާނުގަ ﷲ އަންގަވަނީ، وفي أنفسكم أفلا تبصرون. ތިޔަބައިމީހުންގެ ނަފްސުތަކާ މެދުގަ ތިޔަބައިމީހުން ވިސްނާ ބުއްދި ނުކުރަނީ ހެއްޔޭ؟ ﷲ އަޅުގަނޑުމެންގެ ނަފްސުތަކުގަ ލައްވާފައިވާ އެ އިލާހުގެ ނިޢުމަތް، ކަންފަތުގެ ނިޢުމަތް، ލޮލުން ބެލުމުގެ ނިޢުމަތް، އަޅުގަނޑުމެން ވާހަކަ ދެއްކުމުގެ ނިޢުމަތް، އަދި ކޮބާތޯ އަޅުގަނޑުމެން ނުފެންނަ ގޮތުގަ ހަށިގަނޑުގަ ލައްވާފައިވާ އެތައް ބައިވަރު ނިޢުމަތްތަކެއް، ނާރުތަކުގެ ސިފައިގަ އެކި އެކި އަޅުގަނޑުމެން އިންސާނުންނަށް މިއަދާ ހަމަޔަށް ދެނެ ނުގަނެވޭ ގޮތުގަ ﷲ އަޅުގަނޑުމެން ހަށިގަނޑު ތެރޭގަ އަޅުގަނޑުމެން ޚިދުމަތުގަ ލައްވާފަ ހުރި އެތައް ނިޢުމަތްތަކެއް. އެއިން އެންމެ ނިޢުމަތަކާ މެދު އަޅުގަނޑުމެން ވާހަކަ ދެއްކިޔަސް، އަޅުގަނޑުމެން އާޝޯޚުވެ ދިވާނާވާނެ. އަޅުގަނޑުމެން ތެރޭގަ އެންމެ ގިނައިން މިއަދު ދިމާވާ މައްސަލައެއް ކިޑްނީގެ މައްސަލައެކޭ. ކުޑަކުޑަ އެއްޗެއް. ވަރަށް ކުޑަކުޑަ ގުނަވަނެއް. އެކަމް އަޅުގަނޑުމެންނަކަށް ތަޞައްވުރެއް ނުކުރެވޭ، އަޅުގަނޑުމެން އިންސާނުންނަށް އެ ގުނަވަން ކުރަމުންދާ ޚިދުމަތް، އެ ގުނަވަނަށް ކޮންމެސް ކަހަލަ ބައްޔެއް ޖެހިގެން، އެ ގުނަވަނުގެ ޚިދުމަތް މެދުކެނޑުނީމަ ދެން އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވެނީ އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. ވަރަށް މުހިއްމު އެއްޗެކޭ. އެއީ އެ ގުނަވަން ކުރާ މަސައްކަތް އަޅުގަނޑުމެން މި ޒަމާނުގެ އާލަތަކާ ވަސީލަތެއް މެޝިނެއް ބޭނުން ކޮށްގެން އަޅުގަނޑުމެން ކުރަން ޖެހުނީމާ ދެން އަޅުގަނޑުމެންނަށް އެނގޭ އެކަމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ޚަރަދު، އެކަމަށްޓަކާ އަޅުގަނޑުމެން އުފުލަންޖެހޭ ވޭނާއި ކެކުޅު. ހަފްތާއަކު ދެފަހަރު ތިންފަހަރު ޑަޔަލިސިސް ހަދަން އެބަޖެހޭ ކިޑްނީގެ މަސައްކަތް ހުއްޓާލީމަ ވަގުތު. އެކަމަށް އިންސާނާ ހެލިފެލިވަނީ، އިންސާނާ ދުވަނީ، އިންސާނާ ހުރިހާ މަސައްކަތެއް ކުރަމުން ދަނީ. އަދި ކޮބާތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އުރަދެމުން ދަނީ، އެ ޙާލަތުގައިވެސް އެ ގުނަވަން އިންސާނާ ޚިދްމަތް ކުރަމުން ދަނީ. ޝުކުރުވެރި ނުވާ ޙާލަތުގައިވެސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަންތައްތަކަށް އިންސާނާ އަރާގަންނަމުން ދާ ހިނދުގައިވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ނިޢުމަތްތައް އޭނާއަށް ދެއްވަމުން ދަނީ. އެހެން ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުން، އެ ނިޢުމަތްތައް އަޅުގަނޑުމެން ހަނދާން ކުރީމަ، އެ ނިޢުމަތްތައް އަގު އަޅުގަނޑުމެންނަށް ވަޒަން ކުރެވޭނެ. އެހެން ނޫނިއްޔާ އިންސާނުން ހަމަ އުޅޭނީ އެއްވެސް ކަމެއް ފާހަގަ ނުކޮށް، ކާލާގެން، ބޮއެގެން، ނިދާލާ، ދުނިޔެ ނިމިގެން ފަނާވެދާނެ. އެއިން އެއްވެސް ނިޢުމަތަކަށް ޝުކުރު ނުކުރެވި ހުއްޓަ. ވަރަށް މުހިއްމު ކަމެއް ނިޢުމަތްތަކަށް ޝުކުރު ކުރުމަށް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނޭ، ނިކަން ވިސްނާލަމާ ހިނގާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް ބަޔަކަށް ދެއްވާނެ އެންމެ ބޮޑު ނިޢުމަތަކީ އިސްލާމްކަމުގެ ނިޢުމަތް. ކީއްވެގެންތޯ އިސްލާމްކަމުގެ ނިޢުމަތް އެހާ ބޮޑު ނިޢުމަތަކަށް ވަނީ؟ އެއީ އިސްލާމްކަމުގެ ނިޢުމަތް އެހާ ބޮޑު ނިޢުމަތަކަށް ވަނީ، އެ ނިޢުމަތުން އިންސާނާ މަޙްރޫމު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އޭނާ މަރުވުމަށްފަހުގަ ދާއިމަށް ނަރަކައިގައި އޭނާ އޮންނަން ޖެހޭނެތީ. އަޅުގަނޑުމެން އެ ނިޢުމަތާ މެދު ވިސްނާލަމާ ހިނގާ. އަޅުގަނޑުމެންނަކީ ކާބަފައިން، އަޅުގަނޑުމެންގެ ކާބަފައިން އިސްވެ ގޮއްސާވާ ކުރީގެ މީހުންނަކީ ބުދަށް އަޅުކަންކޮށް އުޅުނު ބައެއް. މި ދިވެހިރާއްޖޭގެ ބުދުކޯލު ހަދާގެން، ބުދުފައްޅި ހަދާގެން، އަމިއްލަ އަތުން ކޮށާ މަށާގެން ހެދި ތަކެއްޗަށް އަޅުކަންކޮށް އުޅުނު ބައެއް އަޅުގަނޑުމެންނަކީ. އަދި ކޮބާތޯ މި ދިވެހިރާއްޖެއަކީ އިސްލާމްކަމުގެ ހިދާޔަތް އެތަނަކުން ފާޅުވި މާތްވެގެންވާ މައްކާގެ ބިމާ 3000 އެތައް ކިލޯމީޓަރެއް ދުރުގަ އޮތް ތަނެއް. އަޅުގަނޑުމެންނާ އެ ބިމާ ގުޅާދޭ އެއްވެސް ހިކިފަސް ތަނެއް ނެތް. ގުޅާދޭ އެއްވެސް ގުޅުމެއް ނެތް. 3000 ކިލޯމީޓަރު ދުރުގަ އަޅުގަނޑުމެން ވަކިވަކި ކުދިކުދި ޖަޒީރާތަކެއްގަ ދޮޅަކަށް މީހުން، 100 ވަރަކަށް މީހުން އެތަން މިތާ ވިއްސި ވިހާލެވިފަ ތިއްބާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިދާޔަތުގެ ނިޢުމަތް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެއްވީ، އެކަލާނގެ އަޅުތަކުންގެ ތެރެއިން އަޅަމެން އިޚްތިޔާރު ކުރައްވާފަ. ދުނިޔޭގަ ލެއްވި އެތައް މިލިއަން އިންސާނުންނެއްގެ ތެރެއިން އެކަލާނގެ ޙައްޤު ދީނުގެ އަހުލުވެރިން ކަމުގަ ވުމަށް އެކަލާނގެ ވަނީ އަޅަމެން އިޚްތިޔާރު ކުރައްވާފަ. އަޅުގަނޑުމެން ތެރެއިން ކާކުތޯ ހުރީ އެ ނިޢުމަތް ހޯދުމަށްޓަކާ ދަތުރުކުރި މީހަކު؟ އަޅުގަނޑުމެން ތެރެއިން ކާކުތޯ ހުރީ އިސްލާމްކަމުގެ ނިޢުމަތް ހޯދުމަށްޓަކާ އޭނާގެ މުދަލުން ޤުރުބާންވި މީހަކު؟ އަޅުގަނޑުމެން ތެރެއިން ކާކުތޯ ހުރީ އެ ނިޢުމަތް ހޯދުމަށްޓަކާ ޖިހާދު ކުރި މީހެއް؟ އެއްވެސް މީހަކު ނެތް. އެ ހޯދާކަށް އަޅުގަނޑުމެން ދަތުރެއް ނުކުރޭ. އެ ހޯދާކަށް އަޅުގަނޑުމެން ނުދޭ. އެކަމަކަށް އަޅުގަނޑުމެން ޤުރުބާނެއް ނުވޭ، ޖިހާދެއް ނުކުރޭ. އަޅުގަނޑުމެން ތިބީ އަޅުގަނޑުމެންގެ ފަސްގަނޑުގަ ތިއްބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޤައުމުގެ އަހުލުވެރިންނަށް ފަޟްލުވަންތަވެރިކަމެއް ގޮތުގަ އިސްލާމްކަން އަޅުގަނޑުމެންނަށް ގެނެސްދެއްވި. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ މައިމީހާގެ ބަނޑުން އުފަންވި ދުވަހު އަޅުގަނޑުމެން އަޑުއެހީ، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. ތައުޙީދުގެ މަތިވެރި ކަލިމަތަކުގެ އަޑު އަޅުގަނޑުމެން ކަންފަތުގަ ފުރަތަމަ ޖެހުނު އަޑަކީ. އަޅުގަނޑުމެން ބޮޑުވަމުން އައީ މުސްލިމް ބައްޕަޔަކާ މުސްލިމް މަންމައެއްގެ އަތްމައްޗަށް. މުސްލިމް ޢާއިލާއެއް. އަޅުގަނޑުމެންގެ ދުލުގަ ފުރަތަމަ ޖެއްސުނީ، ތަހްނީކް ކުރެވުނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމުގެ ތަހްނީކް ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސުންނަތެއް. އިސްލާމީ ޢާއިލާގެ ބޮޑުވަމުން އައީ. އިސްލާމީ ނަމެއް އަޅުގަނޑުމެންނަށް ކިޔުނީ. ކީރިތި ޤުރުއާން އަޅުގަނޑުމެން އެންމެ ކުޑައިރު ދަސްކޮށްދެވުނު. މައިމީހާގެ އުނގުގަ އެ ޤުރުއާން ދަސްކޮށްދޭ، ޤުރުއާން ކިޔަވާދެވުނު. ފަރުޟު ނަމާދު ކުރާނެ ގޮތް އަޅުގަނޑުމެން އުނގަންނާދެވުނު. އަޅުގަނޑުމެންގެ މައިންބަފައިން، އަޅުގަނޑުމެންގެ ވަށާގެން މުޖްތަމަޢު އަޅުގަނޑުމެންނަކަށް ނެތް ބީރައްޓެހިކަމެއް އިސްލާމްކަމުގަ. އެ އެނގުނު މިންވަރަކަށް ކަންކަން ދަސްކުރަމުން ދިޔައީ. އަޅުގަނޑުމެން ބޮޑުވަމުން އައީ ފަސް ފަހަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން އިޢްލާނު ކުރެވޭ މުޖްތަމަޢެއްގަ. ތައުޙީދުގެ ކަލިމަ އަޅުގަނޑުމެން ކަންފަތުގަ ކޮންމެ ފަހަރަކު، ކޮންމެ ނަމާދެއް ގަޑީގަ ގުގުރަމުން ދިޔަ. އަދި ހިސާބުން ފުދުނީކީ ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ކުރެވުން ގާނޫނީ ގޮތުން މަނާ ކުރެވިފައިވާ ޠާހިރު ފަސްގަނޑެއް. އެއީ ނިޢުމަތްތައް. އަޅުގަނޑުމެންގެ އާރެއް އޮވެގެންތޯ؟ އަޅުގަނޑުމެންގެ މުއްސަނދިކަމާ މުދަލާ ޖާހާ މަޤާމު ގޮތުންތޯ؟ އަޅުގަނޑުމެން އަތުގަ އަސްކަރީ ބާރެއް އޮތީތޯ؟ އަޅުގަނޑުމެން ދުނިޔެ އިޤްތިޞާދީ ބާރަކަށް ވަނީތޯ؟ އެހެން ޤައުމުތައް އަޅުގަނޑުމެންތަކެއް ބިރުގަންނަ ވަރަށް؟ ނޫން. ހަމަ އެއްވެސް ބާރެއް ނެތް. މުދަލެއްވެސް ފައިސާއެއްވެސް ނެތް. އަސްކަރިއްޔާއެއްވެސް ނެތް. ބައެއްގެ ކުރިމަތީގަ އަޅުގަނޑުމެން ދެކެ ގަންނަ ބިރެއްވެސް ނެތް. ހަމައެކަނި ﷲ ގެ ރަޙްމަތް ފިޔަވާ އިތުރު އެއްވެސް ކަމެއް މި ފަސްގަނޑުގަ އިސްލާމްކަން އޮތުމަކަށް ނެތް. މާ ބޮޑެތި ބާރުތައް ވަނީ ހަލާކުވެ ގޮސް. އަންދަލުސުގަ 800 އަހަރު އިސްލާމީ ވެރިކަން ހަލާކުވެ ދިޔަ. ތުރުކީގަ އޮތް އިސްލާމީ ޚިލާފަތް ވެއްޓިގެން ދިޔަ. ޚިލާފަތް ވެއްޓިގެން ދިޔަ ހިސާބުން ފެށިގެން ތުރުކީގަ ރަސްމީ އެތާނގެ ދުސްތޫރުގަ ދައުލަތުގެ ދީނަކީ އިސްލާމް ދީންކަމުގަ ލިޔެފައި މާއްދާ ފުހެލާ، ތުރުކީއަކީ ސެކިއުލަ ދައުލަތެއް ކަމަށް އިޢުލާނު ކުރެވުނު. އެންމެ ފުރަތަމަ ތުރުކީގެ ޕާލަމެންޓުގަ ސެކިއުލަ ދައުލަތެއް ޤާއިމުކޮށްފަ، އެ ދައުލަތުގެ ވެރިޔާ މުސްޠަފާ ކަމާލް އަތާތުރުކް ވާހަކަ ދައްކަވަމުން ބުނީ، މިއަދު އަހަރެން މިތިބީ 20 ވަނަ ގަރުނުގައި، މިއަދު އަހަރުމެންނަކަށެއް ތީނާއި ޒައިތޫނުގެ ވާހަކަ ދައްކާ ފޮތެއްގެ ޝަރީޢަތުގެ ދަށުގަ ކުރިއަކަށް ނުދެވޭނެ. މިސްކިތްތައް ބަންދުކުރެވުނު. ޢަރަބި އަކުރުން ލިޔެވުން މަނާކުރެވުނު. އިސްލާމީ ޝަރީޢަތުގެ ބަދަލުގަ ސްވިޒަލެންޑާއި އިޓަލީގެ ގާނޫނު ތަންފީޒު ކުރެވުނު. ވާރުތަ މުދާ ބަހާ އުސޫލުތައް މަނާ ކުރެވުނު. މިސްކިތްތައް ފައްޅިތަކަށް ހެދިގެން ދިޔަ. އެންމެ ކުޑަމިނުން 1931 ވަނަ އަހަރުގަ ތުރުކީގަ ޢަރަބި ބަހުން ބަންގި ގޮވުން މަނާ ކުރެވުނު. 1931ން 1950އަށް ތުރުކީގަ ބަންގި ގޮވަމުން ދިޔައީ ތުރުކީ ބަހުން. މާ ބޮޑެތި ބާރުތައް އެއީ ނެތިގެން ގޮއްސަ އެވަނީ. ﷲގެ ނިޔުމެއް އެއީ. އަޅުގަނޑު މިތި 20 ވަނަ ގަރުނެއް ނޫން، 21 ވަނަ ގަރުނުގަ އަޅުގަނޑު މިތިބީ އިސްލާމް ކިޔާގެން. އޭތު ފަސޭހައެއް ނޫން އެމީހުންނަކަށް އަޅުގަނޑުމެން އިސްލާމް ކިޔާތީ. އެހެން ނަމަވެސް، ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މިއާ މެދު ވިސްނާލީމަ އަޅުގަނޑުމެންނަށް ތަޞައްވުރު ކުރެވެނީ ﷲގެ ނިޔުމެއް މި ޤައުމާ މެދު. ﷲގެ އޯގާވަންތަކަން މި ޤައުމާ މެދުގަ، މި ޤައުމުގެ މައްޗަށް، މި ޤައުމަށްޓަކާ، މި ޤައުމުގެ ޞާލިޙް ތަޤްވާވެރި ވަލީވެރިން ކޮށްފައިވާ ހެޔޮ ދުޢާއެއް މި ޤައުމާ މެދު އޮތީ. އެހެން ނޫނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާ ދައްކަވަން އިރާދަ ކުރެއްވީ، އެއްވެސް އާރެއް ބާރެއް ނެތް ބައެއްގެ ކުރިމައްޗަށްވެސް އަތްމަތީގައިވެސް ތިމަން އިލާހު އިރާދަ ކުރައްވައިފިއްޔާ، އެ އިރާދަ ކުރެއްވި ހަމައެކަން އެ އިލާހުގެ ދީން ރައްކާތެރި ކޮށްދެއްވާނެކަން. އެހެން ނޫނިއްޔާ އިތުރު އެއްވެސް ކަމެއް ނެތް އަޅުގަނޑުމެންނަކަށް. އެ ނިޔުމެއް އަޅުގަނޑުމެން ހަނދާން ކުރަންވީ. އަޅުގަނޑުމެންގެ އަތްމައްޗަށް އިސްލާމްކަން އައިމަ، އެ ނިޢުމަތްތަކަށް އަޅުގަނޑުމެން ޝުކުރުވެރިވުމަކީ، އަޅުގަނޑުމެން ހިތުގަ އެ ޢަޤީދާ އަށަގަންނަވާ، އަޅުގަނޑުމެން އޭގެ މައްޗަށް ޢަމަލުކޮށް، ބަހާއި ޢަމަލުން ޝުކުރުކޮށް، އަޅުގަނޑުމެންގެ ދަރިން އޭގެ މައްޗަށް ތަރުބިޔަތުކޮށް، އިސްލާމްކަމުގަ އަޅުގަނޑުމެން ދެމިތިބޭތޯ މަސައްކަތް ކުރުން. އަންނަން އޮތް ޖީލުތަކަށް އިސްލާމީ ޢަޤީދާ ހެޔޮގޮތުގަ ފޯރުކޮށްދިނުން އެއީ އަޅުގަނޑުމެންގެ ޒިންމާއެކޭ. އެހެން ނޫނިއްޔާ، އަޅުގަނޑުމެން އިސްލާމުން ނަން ކިޔާން ތިއްބަކަސް، އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެން ކާބަފައިންގެ ވާހަކަ މިދައްކަނީ ވަރަށް ފަޚުރުވެރިކަމާއެކު. އެބޭފުޅުން މާ ދަތީގަ ތިބެގެން، ކާއްޓާއި މަހާ ކައިގެން، ނުލިބުން ނުލި ނުކައި ތިބެ ބަނޑަށް ތިބެގެން އިސްލާމް އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދިނީ. އެ ވާހަކަ އަޅުގަނޑުމެން ފަޚުރުވެރިކަމާއެކު ދައްކާއިރު، އަޅުގަނޑުމެންގެ ދަރިން އަޅުގަނޑުމެންގެ ވާހަކައެއް އެ ފަޚުރުވެރިކަމާއެކު ނުދައްކާނެ، އަޅުގަނޑުމެން ހަރާންކޯރު ވެއްޖެއަކަށް. އަޅުގަނޑުމެން ދަރިން ބުނާނެ، އަޅުގަނޑުމެން ކާބަފައިންނާ ހަމައިން، އަޅުގަނޑުމެން ކާފައިންނާ ބަފައިންނާ ހަމައިން މި ޤައުމަށް އައިއްސަ އޮތީ އިސްލާމްކަންމަތީގަ. އެހެންނަމަވެސް، އެމީހުން ކަންކަން ބަދަލުކޮށް، ޤައުމު އެއްކޮށް ހަލާކުވެ ޚަރާބު ކުރީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ވާހަކައެއް ނޫން މުހިއްމީ، އަޅުގަނޑުމެން ޢަމަލު މުހިއްމީ. އަޅުގަނޑުމެންގެ ޢަޤީދާގަ ސާބިތުވެ ތިބެގެން، އޭގެ މައްޗަށް އަޅުގަނޑުމެން ޢަމަލުކޮށްގެން، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ކުދިބޮޑު އެންމެހާ ކަންކަމެއްގަ އޭގެ މައްޗަށް ފައިސަލާ ކުރެވޭ، އޭގެ މައްޗަށް އަޅުގަނޑުމެން ދިރިއުޅެމުންދާ ޝަރީޢަތަކީ ﷲގެ ދީންކަމުގަ، އިލާހުގެ ފޮތްކަމުގަ އަޅުގަނޑުމެން ހަދާގެން ތިބިހާ ހިނދަކު، އަޅުގަނޑުމެން ތެރޭގަ އިސްލާމް އޮންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށްވެސް އެހެން ޤައުމުތަކުގެ މީސްތަކުންނަށް ފަދައިން އިސްލާމް ދީނާ އިސްލާމްގެ ކަންކަން ބީރައްޓެހިވެ، އެހެން ބައެއްގެ ފަލްސަފާތަކާ ވަޟުޢީ އުޞޫލުތައް އަޅުގަނޑުމެން ތެރޭގަ ރީތިވެއްޖެކަމުގަ ވާނަމަ، އެ ޙާލަތުގަ އަޅުގަނޑުމެންގެ ނަން ކޮންމެ ނަމެއް ވިޔަސް އަޅުގަނޑުމެން ތެރެއިން އިސްލާމްކަން ނެތިގެން ދާނެ. އިސްލާމްކަމަކީ ނަމެއް ނޫން. އިސްލާމްކަމަކީ އަޅުގަނޑުމެން އޭގެ މަތީގަ ހޭދަކުރަމުންދާ އަޅުގަނޑުމެން ޙަޔާތް، އަޅުގަނޑުމެން ޤަބޫލުކުރާ ޢަޤީދާ، އަޅުގަނޑުމެންގެ ބަސް، އަޅުގަނޑުމެންގެ ޢަމަލު، އެއީ އިސްލާމްކަމަކީ. އޭގެ މައްޗަށް އަޅުގަނޑުމެން ދިރިއުޅެމުން ދާހާ ހިނދަކު އަޅުގަނޑުމެންގެ ޤައުމުވެސް އޮންނާނީ އިސްލާމްކަން މަތީގަ. އެހެންވެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ހަނދާން ކުރަންވީ އެ ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޤީޤަތުގައިވެސް އަޅުގަނޑުމެންނަށް އެކަލާނގެ ފަޟްލުވަންތެރިކަން ބޮޑުވީމޭ އެ ނިޢުމަތް ގެނެސްދެވޭ. އެހެން ނޫންނަމަ އަޅުގަނޑުމެން ވެސް ވީހީ ހަމަ ބުދަށް އަޅުކަން ކުރާ ބައެއް ގޮތުގައޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިސްކިތްތަކުގެ ބަދަލުގަ ހަމަ ފައްޅި ހަދާގެން ފައްޅިތަކުގެ އަޅުގަނޑުމެން އުޅުނީ އަޅުގަނޑުމެންނަކަށް ނުވިސްނުނީހޭ. އެހެންނަމަކާ މީ ގޯސް އެއްޗެއް ކަމެއް، ގޯސް ކަމެއް ކަމެއް. މިއަދު އަޅުގަނޑުމެން އެންމެ ކުޑަކުއްޖާއިން އަޅުގަނޑުމެން އެންމެ ޅަކުއްޖާއަށް ވެސް ބުދަށް އަޅުކަން ކުރުމަކީ ވަރަށް ސޭފް ކަމެއްކަން ވިސްނޭ. އެކަމަކު އަޅުގަނޑުމެން އެގޮތުގަ ﷲ ލެހެއްޓެވީމަ އެކަން އަޅުގަނޑުމެންނަށް ވިސްނެނީ. އެހެންނޫނީ މާ ބޮޑެތި ސިކުނޑިތަކެއް ނޫންދޯ؟ ދުނިޔެ އަޖައިބު ކުރުވާ ފަދަ ސައިންޓިފިކް ބޮޑެތި ހޯދުންތައް ހޯދާ މީހުން ނޫންތޯ ބުދު ކައިރި ގޮސް ސަޖިދަ ޖަހާން އޮންނަނީ؟ އަޅުގަނޑުމެންގެ އާދައިގެ މީހާ ލިޔަން ކިޔަން ނުދަންނަ މީހާ ވެންގެ އެއީ މޮޔަކަމެއްކޭ ސޭކު ކަމެއް. ﷲގެ ނިޢުމަތް އެއީ. އެހެންނަމަކާ ނުވިސްނޭނެ. އެހެންވެ އެ ނިޢުމަތް އެއީ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ހަނދާން ކުރަން ޖެހޭ ނިޢުމަތް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނިޢުމަތުގެ ގޮތުގަ ބަޔާން ކުރެއްވި މުހިއްމު އަސާސީ ތިން ނިޢުމަތެއްގެ ވާހަކަ ޙަދީޘް ކުރެއްވި. من أصبح معافى في بدنه وآمنا في روعه وعنده قوت يومه فكأنما حيزت له الدنيا بحذافيرها. މީހެއްގެ ހެނދުނުވާއިރުގަ، ކޮންމެ ދުވަހަކު އޭނަ ހެނދުނުވާއިރުގަ، معافى في بدنه، އޭނަގެ ހަށިގަނޑުގަ އެއްވެސް ބައްޔެއް ނެތް، ޞިއްޙަ ސަލާމަތުން ހުންނަ މީހާ. وعنده قوت يومه، އޭނަ އަތުގަ އެދުވަހު ކާނެ ކޮއްތު ހުރެފަ. وآمنا في روعه، އޭނަ އެއްވެސް ކަހަލަ ބިރުވެރިކަމެއް ނެތް އަމާންކަމުގަ އުޅެވޭ ތަނެއްގަ އޭނަ ހުރެއްޖެއްޔާ. فكأنما حيزت له الدنيا بحذافيرها، ފަހެ އޭނާއަކީ ދުނިޔޭގަ ވާ ހުރިހާ ނިޢުމަތްތަކެއް ލިބިފާ މީހާއެއް. ތިން ކަމެއްގެ ވާހަކަ ޙަދީޘް ކުރި. އެހެންނޫންތޯ އަޅުގަނޑުމެން ހޯދަން މިއުޅޭ އެއްޗެއް؟ އަޅުގަނޑުމެން ހެނދުނު ހޭލިއިރުގަ އަޅުގަނޑުމެންގެ ރިއްސާ އެއްވެސް ތަނެއް ނެތް، ބައްޔެއް ނެތް. ލޮލަކު ނުރިއްސާ، ބޮލަކު ނުރިއްސާ، އަތަކު ނުރިއްސާ. އެންމެ ދުވަހެއް ނޫނޭ. 60 އަހަރު އެއްވެސް ތާކު ނުރިއްސާ. އަޅުގަނޑު ހަނދާން އެބަހުރި އައިޖީއެމްއެޗަށް ފުރަތަމަ ދިޔަ ދުވަސް. އަޅުގަނޑު އުމުރުން ގައިމުވެސް 35 އަހަރު ވެދާނެ. ހޮސްޕިޓަލުން އެހި ކުރިން ހޮސްޕިޓަލަށް ދައްކާފަ އިންނާނެހޭ. އަޅުގަނޑު ދެންނެވީ ނީންނާނެ ދައްކާފަ. 35 އަހަރު ޑޮކްޓަރަށް ނުދައްކާ. ހޮސްޕިޓަލެއްގަ ރަޖިސްޓްރީ ނުވެ، އެޑްމިޓް ނުވެ. ކިހާ ބޮޑު ނިޢުމަތެއްތޯ؟ ކިހާ ބޮޑު ނިޢުމަތެއް؟ އަޅުގަނޑުމެން ތެރޭ މިހާރުވެސް ތިބޭނެ ކަންނޭނގެ އުމުރުން 30 އަހަރު، 40 އަހަރު ތިބި ހޮސްޕިޓަލެއްގަ އެޑްމިޓް ނުކުރާ މީހުން. ނިޢުމަތަކަށް ނުފުދޭތޯއޭ؟ އެއްވެސް ކަހަލަ ކަމެއް، ލޮލެއް ބޮލެއް، އެއްވެސް ކަންފަތެއް، އެއްވެސް ތާކު އެއްވެސް ކަހަލަ ކަމެއް ނެތި، ﷲ ތަޢާލާ ދެއްވާފަ. من أصبح معافى في بدنه. އޭނަގެ ހަށިގަނޑުގަ އެއްވެސް ބައްޔެއް ނެތި. ޢާފިޔަތުގަ ﷲ ލައްވާފަ. آمنا في روعه، އޭނަ އުޅޭ ތަނުގަ އަމާންކަން ލިބިފަ. އަމާންކަމަކީ ވަރަށް ބޮޑު ނިޢުމަތެއް. ވަރަށް ބޮޑު ނިޢުމަތެއް. އެއީ އަމާންކަން ޤާއިމްވެގެން އަޅުގަނޑުމެންނަށް ﷲ ގެ ދީނަށް އަޅުކަން ކުރެވޭނީ. އަމާންކަން ޤާއިމްވެގެން އެތާނގަ ފަރުޟު ފަސް ނަމާދު ޤާއިމް ކުރެވޭނީ. އަމާންކަން ޤާއިމްވެގެން އެތާނގަ ޒަކާތް ދެވޭ، ޒަކާތް ނަގާ ބެހޭނީ. އަމާންކަން ޤާއިމްވެގެން އެތާނގަ ރޯދަ ހިފޭނީ. އަމާންކަން ޤާއިމްވެގެން އެތާނގަ އިސްލާމީ ޝިޢާރުތައް ޢީދާއި އެނޫންވެސް އަޅުކަންތައް ޤާއިމް ކުރެވޭނީ. އަމާންކަން ޤާއިމްވެގެން އަޅުގަނޑުމެންނަށް ޙައްޖަށް ދެވޭނީ. އިސްލާމް ދީން ޤާއިމް ކުރުމަށްޓަކާ އެންމެ އަސާސީ ކަމެއް އަމާންކަން، ބިރުވެރިކަމެއް ނެތުން. އެ ވަރަށް މުހިއްމު ކަމެއް. އަމާން މުޖްތަމަޢެއް އަޅުގަނޑުމެންނަށް ލިބުމަކީ. އިސްލާމް ދީނަށް ލޯބިކުރާ މީހަކު، އިސްލާމީ ޝިޢާރުތަކަށް ލޯބިކުރާ މީހަކު، އެ އަމާންކަން މުސްލިމުންގެ ތެރެއިން ގެއްލިގެން ދާކަށް ނޭދޭނެ. އިސްލާމީ މުޖްތަމަޢެއްގަ އޮންނަ އަމާންކަމެއް ނަގާލަން ގަސްތުކުރާ މީހާ އެއީ، ކޮންމެ މަޤްޞަދެއްގަ، ކޮންމެ ނިޔަތެއްގަ ކުރިޔަސް އެއީ، އިސްލާމީ ޝިޢާރުތަކާ އިސްލާމް ދީނާ ދެކޮޅަށް ކުރޭ ކަމެއް. އަދި އިސްލާމީ މުޖްތަމަޢެއް އެއްކިބާ އޮއްވާ ޣައިރު މުސްލިމުންގެ ތެރޭގަ ދިރިއުޅެންދާ ބައިމަދު މުސްލިމު ޖަމާޢަތެއް، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވެ، އެމީހުންގެ ތެރޭގަ ރޯދަ ހިފި، ނަމާދު ކުރެވި، ޒަކާތް ދެވި، ﷲ ގެ ޝިޢާރުތައް އެމީހުން ތެރޭގަ ފާޅު ކުރަމުން ދަނިކޮށް، އެބައިމީހުންގެ ތެރޭގަ ބިރުވެރިކަމާއި ނާމާންކަން އުފެއްދުމަށްޓަކާ ހިންގޭ ކޮންމެ ޙަރަކާތެއް އެއީ، ކޮންމެ ނަމެއްގަ ހިންގުނަސް އިސްލާމް ދީނާ ދެކޮޅަށް ހިންގޭ ޙަރަކާތެއް. އެއީ ދީނާ ދެކޮޅަށް ކުރޭ ކަންތައް. ކާކަށްތޯ ގެއްލުން ވަނީ؟ އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ އަވަށްޓެރި ސްރީލަންކާގަ ހަމަލާއެއް ދެވުނު ވާހަކަ. ދީނުގެ ނަމުގަ. މުސްލިމުން އެތާނގަ އުޅެމުން ގޮއްސާ ވަނީ ލަންކާގެ އިސްލާމުންނަކީ ﷲ ގެ ރަޙްމަތުން ތަނަވަސް ބައެއް. ގައުމުގެ ވިޔަފާރި ކޮންޓްރޯލް ކުރާ، ދަރިންނަށް ކިޔަވާދީ ތަޢުލީމް ދީ ޢިލްމީ ބައެއް އެމީހުންނަކީ. މުޖްތަމަޢުގަ ވަރަށް ވަރުގަދަ ދައުރެއް އަދާ ކުރަމުން ދާ ބައެއް އެމީހުންނަކީ. މިއަދު މީހަކު ދިން އެންމެ ހަމަލާއެއްގަ ސަމު އަޅުގަނޑަކަށް ނޭނގެ އޭގެ ފަހަތުގަ ރާވާފަ ހުރި ކޮންބައެއްކަމެއް ކޮން ރޭވުންތަކެއް. އެހެން ނަމަވެސް ނުކުތާއަކީ ދީނަށް އޭތި ނިސްބަތް ކުރެވޭ އިރުގަ މިއަދު އެންމެ ހަމަލާއެއްގެ ސަބަބުން މުސްލިމުންނަށް މިސްކިތުގެ ޖަމާޢަތަކަށް ނުދެވޭ. މުސްލިމުންނަށް ހުކުރު ނަމާދެއް ނުކުރޭ. މުސްލިމު އަންހެނުންނަށް ބުރުގާއެއް ނޭޅޭ. މުސްލިމުންގެ އެންމެ އެތެރޭގެ ޒާތީ ކަންތައްތަކަށް ދާންދެން މިއަދު އެމީހުން ކުޅެމުން ހަލާކު ކުރަމުން އެދަނީ. ކޮބާތޯ އިސްލާމް ދީނަށް ލިބުނު ނަޞްރަކީ؟ ކޮބާތޯ އިސްލާމް ދީނަށް ލިބުނު ނަޞްރަކީ؟ ކޮބާތޯ އިސްލާމީ ޝަރީޢަތަށް ލިބުނު ނަޞްރަކީ؟ އިސްލާމް ދެކެ ލޯބިވާ މީހަކު މުސްލިމުންގެ ތެރޭގަ އޮންނަ އަމަން އަމާންކަމެއް ނަގައެއް ނުލާ. އެއްވެސް ހާލެއްގަ. އެއްވެސް ހާލެއްގަ އަމާންކަން ނަގައެއް ނުލާނެ. އެ އަމަން އަމާންކަން ނަގާލުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނާއި ޝަރީޢަތާ ދެކޮޅަށް ކުރޭ ކަމެއް. ބައްލަވާ މައްކާގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް 13 އަހަރު ދުވަހު ހުންނެވި. އެކަމް މައްކާގަ އިސްލާމީ ޝަރީޢަތުގެ ޢަމަލީ ޙުކުމްތަކެއް ތަންފީޒެއް ނުކުރެވޭ. އަދި ޝަރީޢަތުގަ ﷲ ޙުކުމްތަކެއް ނުވެސް ލައްވާ. ކީއްވެގެންތޯ؟ މައްކާގެ މާހައުލުގަ ނެތޭ ﷲ ގެ ދީނާ ﷲ ގެ ޝިޢާރުތައް ތަންފީޒު ކުރާނެ އަމަން އަމާންކަން ޤާއިމުވާ ކަހަލަ މުޖްތަމަޢެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާ ދޫކުރާ މަދީނާ ހިޖުރަ ކުރައްވާ. މަދީނާގަ އިސްލާމީ ދައުލަތެއް ޤާއިމް ކުރައްވާ، އެ ދައުލަތުގެ އެންމެހާ ކަންތައްތައް ހިމާޔަތްކޮށް ރައްކާތެރި ކުރާނެ ބިމެއް އެކަލޭގެފާނަށް ލިބިވަޑައިގަތުމާ އެކުގަ އިސްލާމީ ޙުކުމްތައް ބާވާލަމުން ގެންދޭ އެ މަދީނާގަ. ދައުލަތް ހިމާޔަތްކުރަން، ބޭރުން އަންނަ ބާރުތަކާ ދެކޮޅަށް ހަނގުރާމަކޮށްފަ، ހަނގުރާމާގެ މައިދާނުން ބަލިހާލަތަކާ ކުރިމަތިވެސް ފިލައިގެން އައިސް، އެތަނެއްގަ ހިމާޔަތްވެ ރައްކާތެރިވެވޭނެ ބިމެއް އެކަލޭގެފާނު ޤާއިމު ކުރެއްވީ އިސްލާމީ ޝިޢާރުތައް ހިމާޔަތްކޮށް ރައްކާތެރި ކުރުމަށްޓަކައި. އެހެން އަމަން އަމާންކަން އެއީ އެންމެ މަތިވެރި ނިޢުމަތް އަޅުގަނޑުމެންނަށް ﷲ ދެއްވާފަ. އެ އަމަން އަމާންކަން ނަގާލާ ފަދަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ތެރޭ ޖާގަ ދީގެން ނުވާނެ. އެއީ ޢަދާވަތްތެރިންނަށް ދެވޭ ޖާގައެއް. އެއީ އަމަން އަމާންކަން ނަގާލެވި، ފިތުނަ ފަސާދަ އިސްލާމް މުޖްތަމަޢު ތެރޭގަ އުފެދިއްޖެ ކަމުގަ ވާނަމަ، ދެން އަޅުގަނޑުމެން ތެރޭ ވަދެގެން އަންނާނީ ބޭރުގެ އެހެން ފަރާތްތައް އެކަންކަން ހައްލު ކުރުމަށްޓަކާ. އެއީ ޤައުމުތައް ހަލާކުވެގެން ދިޔަ ގޮތަކީ ވެސް ކުރީގަ ވެސް. އެތެރޭގެ ދާޚިލީ މައްސަލަތައް ބޮޑުކުރުން، އެއަށްފަހު އެކަންކަން ހައްލު ކުރުމުގެ ނަމުގަ ބޭރުގެ ފަރާތްތަކުގެ ނުފޫޒާ ބާރު އައިސް އަޅުގަނޑުމެން އަތުން ކަންކަން ނެއްޓިގެން ދާނެ. އެހެންވީމަ ޙަދީޘް ކުރާފަވަނީ އޭނަގެ ގޭގަ، އޭނަ އުޅޭ ސަރަޙައްދުގަ އަމާން އެއްވެސް ކަހަލަ ބިރުވެރިކަމެއް ނެތި އަމާންކަމާއެކު ހުރެއްޖެ މީހާ. وعنده قوت يومه، އޭނާގެ އެދުވަހުގެ ކޮއްތު އޭނާ އަތުގަ ހުރެއްޖެޔާމު، އަޅުގަނޑުމެން އަތުގަ ކާނެ ހަނޑުލާ ހަކުރާ ފުށާ އެދުވަހުގެ އެބަހުރި. ދެން ކޯޗެއްތޯ އިތުރަށް؟ މާނަ ކާނެ ބޯނެ އެއްޗިހި އަޅުގަނޑުމެން އަތުގަ ހުރެފަ، ޞިއްޙަ ސަލާމަތުން ހުރެފަ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އަމާންކަން އޮތްޖެ ކަމުގަ ވާނަމަ، އޭނަ ދުނިޔޭގެ ހުރިހާ އެއްޗެއް ލިބިއްޖެ. ދުނިޔޭގެ ހުރިހާ އެއްޗެއް އޭނަ ލިބިއްޖެ. އެ ނިޢުމަތް އެއީ. އެ ނިޢުމަތްތަކަށް އަޅުގަނޑުމެން ޝުކުރު ކުރަން ޖެހޭ. އެ ނިޢުމަތްތައް އަޅުގަނޑުމެން އެނގޭނީ އެ ނިޢުމަތްތަކުން މަޙްރޫމްވީމަ. ބިރުވެރިކަމާ ނާމާންކަމުގެ މާހައުލަކަށް އަޅުގަނޑުމެން ދިޔަ ގޮއްސިޔާމު ﷲ އެހެން މިންވަރު ނުކުރައްވާށި. އެފަދަ ހާލަތެއްގަ އަޅުގަނޑުމެންނަށް އަދި މިހާރު ނޫސްތަކުން މިހެން ކިޔާލިޔަކަސް ތަޞައްވަރެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެންގެ މައްޗަށް އެ ބިރުވެރިކަމާ ނާމާންކަން ޤުރުއާނުގަ ﷲ އަންގަވާފަދަ لباس الجوع والخوف، ބިރުވެރިކަމާއި ބަނޑުހައި ހޫނުކަމުގެ ލިބާސް. ލިބާސް އޭގެ މާނައަކީ އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ތިބޭ، އަޅުގަނޑުމެންނަށް އެންމެ ގާތްގެން ކައިރިން އެ ވަށާލައިފައިވާ އެއްޗެއްގެ ވާހަކަ. ބިރުވެރިކަމާ ހައިހޫނުކަމުގެ ލިބާސް ދެވިއްޖާމަ އެހިސާބުން އިންސާނާއަށް ވިސްނޭނެ އާ އެއީ ވަރަށް ބޮޑު ނިޢުމަތެއް. އެހެންވެ ތިން ނިޢުމަތެއްގެ ވާހަކަ ޙަދީޘް ކުރާފަވަނީ. އެ ނިޢުމަތްތައް ލިބިއްޖާމަ ދުނިޔެ އެއްކޮށް އޭނަ ލިބުން ފަދަ ނިޢުމަތެއް. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހޭ އެ ނިޢުމަތްތަކަށް ރައްކާތެރިވާން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފައި، އެ ނިޢުމަތްތަކަށް ރައްކާތެރިވުމަކީ އަޅުގަނޑުމެން އަމިއްލަ ކުރެވޭނެ ކަމެއް ނޫން، ﷲގެ ފަޟްލުވަންތެރިކަން ނުލިބިއޭ. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފައި މުޢާޛު ބިން ޖަބަލަށް، يا معاذ، އޭ މުޢާޛޭ، والله إني لأحبك، ﷲ ގަންދީ ވިދާޅުވަމޭ، އަހަރެން ކަލޭގެފާނު ދެކެ ވަރަށް ލޯބިވޭ. والله إني لأحبك، އަނެއްކާވެސް ތަކުރާރުކޮށް ޙަދީޘް ކުރަނީ، ﷲ ގަންދީ ވިދާޅުވަމޭ، އަހަރެން ކަލޭގެފާނު ދެކެ ވަރަށް ލޯބިވޭ. މުޢާޛުގެފާނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ. فقال أوصيك يا معاذ. ޙަދީޘް ކުރޭ، މުޢާޛޭ، ތިމަން ކަލޭގެފާނު ކަލޭގެފާނަށް ވަޞިއްޔަތެއް ކުރައްވާން. ލޯބިވާތި، ލޯބިވާ މީހުންނަށް ހެޔޮގޮތް ބަޔާން ކޮށްދޭން ނޫންތަ؟ يا معاذ، އޭ މުޢާޛޭ، لا تدعن في دبر كل صلاة. ކޮންމެ ނަމާދެއްގެ ފަހަތުގަ މިފަދައިން ކިޔުން ދޫނުކޮށްލައްޗޭ. اللهم أعني على ذكرك وشكرك وحسن عبادتك. އަޅުގަނޑު މިހާރު ކިޔަމުންދާ ދުޢާއެއް، ތަޢުލީމް ދިޔާނާގަ ދޮއްތޯ ލިޔުއްވާފައި ދުޢާއެއް. اللهم أعني على ذكرك وشكرك وحسن عبادتك. ހައްދަވާ ބޮޑުކުރި ރަސްކަލާކޮ، މި އަޅާޔަށް އިބަ އިލާހު ޒިކުރު ކުރުމަށާއި، އިބަ އިލާހު ޝުކުރު ކުރުމަށާއި، ހެޔޮގޮތުގަ އިބަ އިލާހަށް އަޅުކަން ކުރުމަށް އެހީތެރިވޮޑިގަންނަވާނދޭ. އަޅުގަނޑުމެންނަކަށް ޝުކުރެއްވެސް ޒިކުރެއްވެސް އަޅުކަމެއްވެސް ނުކުރެވޭނެ ﷲގެ އެހީތެރިކަން ނުލިބިއްޖެ. އަޅުގަނޑުމެން އެދެން ޖެހޭ އެ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ދެއްވާތޯ. ޝުކުރު ކުރުމާއި ޒިކުރު ކުރުމުގެ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވާތޯ. އެއިރުން އެ ޝުކުރު ކުރުމުގެ ނަތީޖާއަކީ ޤުރްއާނުގަ ﷲ އަންގަވާފަނީ، وإذ تأذن ربكم لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد. ކަލޭގެފާނު ވެރިރަސްކަލާނގެ ނިޔާ ކަނޑައަޅުއްވާފައި ވަނީ، لئن شكرتم لأزيدنكم، ތިބައިމީހުން ނިޢުމަތްތަކަށް ޝުކުރު ކުރާނަމަ ތިމަން އިލާހު އެ ނިޢުމަތްތައް އިތުރު ކުރައްވާ ހުށީމޭ. ولئن كفرتم إن عذابي لشديد، އަދި ތިބައިމީހުން އެ ނިޢުމަތްތަކަށް ކުފުރުވެރިވާނަމަ، ކުފުރުވެރިވެއްޖެނަމަ، ހަމަކަށަވަރުން ތިމަން އިލާހުގެ ޢަޒާބު ގަދަފަދަވެގެންވޭ. ނިޢުމަތްތައް ޝުކުރު ކުރުން، ﷲ ނިޢުމަތްތައް އިތުރު ކޮށްދެއްވާނެ. ބައެއް މީހުންނަށް ހީވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޢުމަތެއް ދެއްވީމަ، އެ ނިޢުމަތްތައް ހެޔޮގޮތުގަ ބޭނުން ކުރީމަ، އެ ނިޢުމަތްތައް މަދޭ ވާނެ. އެހެން މުދާ ﷲ ދެއްވީމަ، ހެޔޮގޮތުގަ ހޭދައެއް ނުކުރޭ. އޭނަ ހީވަނީ މުދާ ހޭދަ ކުރީމަ އޭތި މަދޭ ވާނެ. އެކަމަކު ޙަދީޘްގަ ބަޔާން ކުރައްވަނީ، ما نقص مال من صدقة. ޞަދަޤާތެއްގެ ސަބަބުން މުދަލެއް މަދެއް ނުވާނެ. ﷲ އިތުރު ކުރައްވާނެ. ކިހާ ވަރަކަށްތޯ އިތުރު ކުރައްވާނީ؟ ބައްލަވާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޖެއްސެވި މިސާލެއް އަޅުގަނޑު ބަލާލަމާ ހިނގާ. ކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަވަނީ، ތިބާމީހުންގެ ތެރެއިން މީހަކު ﷲގެ މަގުގަ ހޭދަކުރާ އެއްޗެއް އެއީ ކަދުރު އޮށެއްގެ މިންވަރު ކަމުގަ ވިޔަސް، بعدل تمرة. ކަދުރެއް އެ ވަރަށް ކުޑަ އެއްޗެއް އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެންގެ ތެރޭ، ގޭ ތެރޭ އެއްލާލާފަސް ކަދުރެއް އޮވެދާނެ. އަޅާ ނުލާސް. ކަދުރެއްގެ މިންވަރު ﷲ މަގުގަ ޞަދަޤާ ކުރިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ يتقبلها بيمينه. އެކަލާނގެ ކަނާތްޕުޅުން އެ ޞަދަޤާތެއް ޤަބޫލު ކުރައްވާނެ. އަދި އެ ޞަދަޤާތެއް އެކަލާނގެ އިތުރު ކުރައްވާ، ބޮޑު ކުރައްވާނެ. ތިބާމީހުންގެ ތެރޭ މީހަކު އޭނާގެ އަޚުގެ ދަރި ބަލާ ބޮޑުކުރާ ފަދައިން. އަޚުގެ ދަރި ޢަރަބިންގެ ތެރޭގައި އަސް ވިހާ ކުޑަ ދަރިފުޅު، ކުޑަ އެތި އެއީ ވަރަށް ލޯބިން ބޮޑުކުރާ އެއްޗެއް. ބުނެވޭ ޢަރަބިންގެ ތެރޭގަ އެހެނިހެން މަސައްކަތްތައް ޚާދިމުންނާ އަޅުންނާ މީހުންނާ ހަވާލުކޮށްގެން ބެލިޔަސް، އަޚުގެ ދަރި ބަލާކަން ހަވާލު ނުކުރާނެ ޚާދިމުންނާ ވެސް. އެ ބަލާނީ ހަމަ ސީދާ އަޚުގެ ވެރިމީހާ އަމިއްލައަށް. އެއީ ވަރަށް އަގުބޮޑު އެއްޗެއް. ވަރަށް ޅައިރު، ވަރަށް އިނާޔަތްތެރިކަމާ ރައްކާތެރިކަމާއެކު ބަލާ ބޮޑުކުރާ އެއްޗެއް އަޚުގެ އެ ވިހާ ކުޑަ ދަރިއަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ތެރޭ މީހަކު އެ އަޚުގެ ދަރިއަށް އިނާޔަތްތެރި ރައްކާތެރި ބޮޑަށް ތަރުބިޔަތު ކުރާ ފަދައިން، އަޅަކު ކުރި ކަދުރު އޮށެއްގެ މިންވަރުގެ ޞަދަޤާ ބޮޑު ކުރައްވާ އިތުރު ކުރައްވަމުން ދާނެ ގޮސް ފަރުބަދަޔަކަށް ވެއްޖައުމަށް ދާންތެ. ފަރުބަދަޔަކަށް ވެއްޖުމަށް ދާންދެން އޭނަ ﷲ މަގުގަ ހޭދަކުރި ކުޑަކުޑަ ކަދުރު އޮށު. ޤިޔާމަތްދުވަހު އެ ކަދުރު އޮށުގެ ހެޔޮކަން ޤިޔާމަތްދުވަހު މީޒާނުގަ ކިރޭއިރުގަ އެއީ ކަދުރު އޮށެއް ނޫން އެއީ. އެއީ ފަރުބަދައެއް އެއީ. ފަރުބަދައިގެ މިންވަރުގެ ޢަމަލު މީޒާނުގަ ބެހެއްޓޭނެ ﷲގެ މަގުގަ ކަދުރެއް ޞަދަޤާ ކުރި މީހާ. ދެން ކޮބާތޯ ބޮޑެތި ބޮޑެތި އަދަދުތަކުން މީސްތަކުންނަށް އެހީތެރިވާ އިޙްސާންތެރިވާ މީހުންނަކީ؟ އަޅުގަނޑުމެންނަށް ރިޒުޤު ﷲ ދެއްވަނީ އަޅުގަނޑުމެންގެ ފަޤީރުންގެ ސަބަބުން. އެމީހުންނަށް ހެޔޮ ފޯރުވާ، އެމީހުންނަށް ހެޔޮކަން ހޯދާދިނުމަށްޓަކާ ދެއްވާ އެއްޗެއް. އެހެން ނޫނީ އެކަން ނުލިބޭ ނޫންތޯ؟ އެހެންވެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތްތައް އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ބޭނުން ކުރަންވީ. އަޅުގަނޑުމެންގެ ލޯ ހެޔޮގޮތުގަ ބޭނުން ކުރަންވީ. އަޅުގަނޑުމެން ކަންފަތް ހެޔޮގޮތުގަ ބޭނުން ކުރަންވީ. އަޅުގަނޑުމެން ﷲ ދެއްވި ދޫ ހެޔޮގޮތުގަ ބޭނުން ކުރަންވީ. އެ ދޫ ދެއްވީމަ ﷲ ޙަރާމް ކުރި ވާހަކަތަކާއި ފާޙިޝް ކަންތައްތައް އެ ދުލުން މީހާ ވާހަކަ ދައްކާ، މީހުންނަށް ޣީބަ ބުނެ، މީހުންގެ އަބުރާ ޢިއްޒަތަށް އަރާ. މިއަދު ބައްލަވާ، ކުރީ ޒަމާނުގަ ވެއްޖާމަ ދުލަކީ ވަރަށް ހަނި ދާއިރާގަ ބޭނުން ކުރެވޭ އެއްޗެއް. މިއަދު ދުލަކީ ވަރަށް ފުޅާ އެއްޗެއް ކުރިޔަށްވުރެސް. އަތުގަ އޮންނަ މޮބައިލް ފޯން ނަގާފަ، އޭނަގެ ފޭސްބުކް ސްޓޭޓަސް ޖަހާ، އެ ހިސާބުން ފެށިގެން މުޅި ދުނިޔެ އޭނަ ބުނި ބަސް ފެތުރިގެން އެބަދޭ. އޭނާ މަރުވަނީ ސްޓޭޓަސް މަރެއް ނުވޭ. ކުރީގަ ވެއްޖެ މީހާ މަރުވީމަ ދެން އޭނަގެ ވާހަކައެއް ނޫން އޮންނާނެ ދޮއްތޯ. އޭނަ ދެއްކި ވާހަކައިގެ ފިތުނައެއް ފަހަރެއްގަ ވަކި ހިސާބަކު އޮވެދާނެ. އެހެންނަމަވެސް މިއަދު އިންސާނާ މަރުވެގެން ދާއިރުވެސް އޭނާ ލިޔެ ލިޔުންތަކާ، އޭނާ ކޮށްފަހުރި ކޮމެންޓުތަކާ ހުރިހާ އެއްޗެއް އެހުރީ ފެންނަން. އޭނާ ކަށްވަޅުގަ އެލިޔުނު އަތާއި އެލިޔުނު ފޯނުވެސް ފަނާވެ ހިނގައްޖެ. އެހެންނަމަވެސް އެތަކެތި މިހާރުވެސް އެހުރީ ފެންނަން. އޭގެ މައްޗަށް މީހުން ދައްކާ ކޮންމެ ވާހަކައެއް، އެ އެހެން މީހުން ޝެއާ ކުރާ ކޮންމެ ފަހަރަކު އޭގެ ފާފަ ތިމާ ކަށްވަޅުގަ އޮތަސް ތަޙައްމަލު ކުރަން ޖެހޭނެ. ކިހާ ބޮޑު ނުރައްކާތެރިކަމެއްތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރޭ، "من سن في الإسلام سنة سيئة فعليه وزرها ووزر من عمل بها إلى يوم القيامة." އިސްލާމް ދީނުގަ ނުބައި ކަމެއް، ނުބައި މަގެއް މީސްތަކުންނަށް ދައްކާފަ ގޮއްސި މީހާ، އެ ނުބައި މަގަށް އެހެން މީހުން ކުރާ ހުރިހާ ޢަމަލެއްގެ ނުބައިކަމުގެ ސަޒާވެސް އޭނާ އުފުލަން ޖެހޭނެ. އެ ނުބައިކަން ކުރާ މީހާގެ ޢަމަލުން އުނިވުމެއް ނެތި ޤިޔާމަތާ ޖެހެންދެން. މީހާ މަރުވެ ފަނާވެ ގޮއްސާ ވަނީ، އޭނާ ކޮށްފާ ހުރި ނުބައި ޢަމަލުތަކުގެ ޢަޒާބު އަދިވެސް ތިބެމުންދަނީ. އެންމެ ނުބައި މީހަކީ މީހާގެ ޢުމުރު ދިގުވެ، އޭނާގެ ނުބައިކަންތައް ގިނަވެއްޖެ މީހާ. އަދި ކޮބާތޯ އޭނާ މަރުވުމަށްފަހުގަސް އޭނާގެ ނުބައިކަންތަކަށް ނިމުމެއް ނެތް މީހާއަކީ އެންމެ އަބާއްޖަވެރި މީހަކީ. ﷲ ދެއްވި މި ވަސީލަތްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފަން އަޅުގަނޑު ވެއްޖެ. ﷲ ދެއްވި ރިޒުޤާއި ތަނަވަސްކަމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެ ނިޢުމަތްތައް އިތުރުކޮށްދެއްވާނެ. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެން ކިބައިން އެ ނިޢުމަތްތައް އެކަލާނގެ ގެންދަވާނެ. އަދި އެ ނިޢުމަތްތަކާ މެދު ޤިޔާމަތް ދުވަހު ސުވާލު ކުރެވޭނެ. "ثم لتسألن يومئذ عن النعيم." ދެން މި ނިޢުމަތްތަކާ ބެހޭގޮތުން ތިބާމީހުންނާ ޤިޔާމަތް ދުވަހު ސުވާލު ކުރެވޭނެ. އެ ސުވާލުތަކަށް އަޅުގަނޑުމެން ޖަވާބުދާރީ ވާންޖެހޭނެ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.